여러분 안녕하세요. 식감 좋은 영어학습 아상영어입니다. 오늘은 26번을 볼 텐데요. 이 내용은 그냥 글의 흐름만 쭉쭉 직독직해로 풀어드리겠습니다. 앨런 철치라는 사람이 태어났네요. 아이오와에서 1904년에 졸업 후죠. 그러면 크라이스코 고등학교를 졸업하고 난 후에 그녀는 간호학을 공부를 했대요. 그리고 일을 했네요. 간호사로서 샌프란시스코에서. 그녀는 제안을 했어요. 보잉 에어 트랜스포트라는 이 회사에 대절 전체를 제안했습니다. 그런데 이제 주요 명제권이라는 이 동사 뒤에 대시 나오면 당위성, 뭐뭐 해야만 한다라고 해석이 될 때는요. 여기 사이에 should가 생략이 될 수 있습니다. 그래서 이 문장은 should가 생략될 수도 있습니다. 만약 선생님들이 이 should를 없애고 take care of라고 써도 이 문장은 맞는 문장이라는 것도 정리하셔야 돼요. 그래서 그녀는 제안했습니다. 이 보잉 에어 트랜스포트 회사에 대절 전체를 제안을 했는데 간호사들은 돌보아야만 합니다. 승객들을 비행하는 동안 왜냐하면 대부분의 사람들이 두려워하기 때문이죠. 비행을. 1930년에 그녀는 되었습니다. 최초의 여성 승무원이 되었죠. 미국에서. 그리고 일을 했습니다. 보잉 80A 위에서. 요거는 뭐 비행기 편 이름 같아요. 이 비행기가 어디에서 어디까지 운행을 하냐면 from A to B니까 캘리포니아의 오클랜드라고 하는 곳에서 일리노이주의 시카고라고 하는 이 도시까지 운행을 하는 보잉 80A호에서 편에서 일을 했습니다. 불행하게도 자동차 사고 부상이 강요했죠. 그녀로 하여금 끝마치도록 그녀의 일을 언제 이후로 18개월 이후에 이거죠. 그럼 다시 한번 정리할게요. 불행하게도 자동차 사고로 생긴 이 부상이 그녀로 하여금 그녀의 일을 그만두게끔 강요했습니다. 됐죠? 오직 18개월 후에. 됐죠? 그다음에 철치는 시작을 했습니다. 간호사 일을 다시 어디에서 밀워키 카운티 병원에서 언제 이 이후에 그녀가 졸업한 이후에 어디 대학? 미네소타 대학. 무엇을 가지고? 학위를 가지고. 어떤 학위? 간호교육학 학위를 가지고. 다시 한번 정리하면요. 철치라는 이 여성은 밀워키 카운티 병원에서 다시 간호사 일을 시작을 했죠. 그녀가 간호교육학 학위를 가지고 미네소타 대학을 졸업하고 난 후에 2차 세계대전 동안에 그녀는 무엇으로서 봉사하다 이건데 serve as를 복무하다라고 보면 됩니다. 여기서는 대위, 육군 간호부대, 육군 간호부대에서 대위, 캡틴으로서 봉사를 했습니다. 또는 캡틴으로 복무를 했습니다. 그리고 받았죠. 에어메달. 이 에어메달은 항공훈장이라고 하죠. 항공훈장을 받았대요. 앨런 철치 필드 에어포트, 그녀의 고향인 그녀의 고향 크레스코라는 그녀의 고향에서 앨런 철치 필드 에어포트, 이 공항은 was named after her, 그녀의 이름을 따서 지어졌습니다. 됐죠? 네. 빠르게 전체적인 순서 정리하시고 내용 파악하시면 이 문제는 쉽게 맞출 수 있을 겁니다. 고생하셨습니다.